అన్నా నీ బండి పడుతున్నారా? అరే పడుతుంది పడుతుంది. పది నిమిషాలు రెంట్కి తీసుకుంటున్నాను నేను. 5 నిమిషాలు అది Hello guys, this is Shashi. Welcome back to my YouTube channel, Shashi Yadav Stunts. యాక్చువల్గా ఏమైందంటే రేపు ట్రాక్ డే ఉందన్నమాట. వీళ్ళందరూ కొట్లాడుతారు నా బండి అని. నేను నిన్న నైట్ నుంచి నా బండి చేయకుండా చేసుకుంటా బ్రేకులు పడకపోతే ఇట్లా ఉన్నా. అండ్ ఆ పెద్ద మనిషి మాత్రం చాలా బిజీ ఉండవు. మీ మీద 2 గంటలు వేసిర్రు, నమ్మిరంటే మీరే. చలో బాబు పక్కన ఆడుకోమా. కంపల్సరీ మా వీడియోగ్రాఫర్ వచ్చిండు. దా ఇట్లానే కెమెరా పట్టుకొని వీడియో తీ. సో వీళ్ళందరినీ మర్చిపోండి, మన బండి మనం చేసుకున్నాము. మనం ఇంజక్షన్ ఇద్దాం. సో నిన్న రాత్రి నుంచి బ్రేక్ల మీద కూర్చున్నాము. అవన్నీ మీరు పట్టించుకోవద్దు, నన్ను నా మీద ఫోకస్ చేసుకోండి. నిన్న రాత్రి నుంచి బ్రేక్ల మీద కూర్చున్నాము. ఇట్లాంటివి 4 డబ్బాలు అయినాయి. ఇది ఇంకొకటి, ఇది 5th అన్నమాట. ఇచ్చిన 2 నీకు 4 ఇది పాత కస్టమర్. మన ఐపీఎల్ ఉంది కదా, గలీజ్గా మాట్లాడకండి ప్లీజ్. అంతా బీ ప్లేస్ కూడా కూర్చొని ఇంకొక గంట టైం పడుతుంది. స్కిల్స్ పెరిగిపోయినాయి. సో ఈ కష్టాలన్నీ రేపటి ట్రాక్ డే కోసమే. ఇంతమంది ఇంత కష్టాలు పడతారు. అందరి బండ్లు ఈసారి ప్రాబ్లం వచ్చేసినాయి. రోహిత్ భాయ్ మంచి పని, సుకున్ పని. ఇక నా చేతులు చూడండి, మీరే డిసైడ్ చేయండి హార్డ్ వర్క్ పడుతుందో. तो ये था समझो प्रॉब्लम जिसकी वजह से मेरी गाड़ी मिसफायर हो रही थी. हाफर पे पट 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 ఇంకా నేను ఇది ఇచ్చి ఎల్పిఎస్ అది మీద నాకు ఇది చూడు. ఇంకా ఇది ఇచ్చినావా? ఏదో ఒకటి ఇచ్చిన. ఇది ఇచ్చినావా? పేరు తెలియదు నేను చెప్తుంది. బాబు పక్కన ఆడతాం. పేస్ట్ జరగకపోయినా పర్వాలేదు. Is it really love? Just watch me march towards the battle. Every dog has a day. నా బండి తెచ్చి నా ఇంటికి పెట్టి ఆయన ఏమో 12-1 వచ్చి నా బండి అంటే I criticized myself for trusting lies. I know I can't hide. Problem.
లైఫే ప్రాబ్లం, క్యాలిపర్ ప్రాబ్లం కాదంట, పైప్ ప్రాబ్లం కాదంట, మాస్టర్ సిలిండర్ ప్రాబ్లం కాదంట, లైఫే ప్రాబ్లం అని చెప్పి చాలా పిలుస్తాను చెప్తున్నాను. మీరు ఏమంటారో కింద కామెంట్ చేయండి. కామెంట్ చేసి మీ అభిప్రాయం మాకు తెలియజేయండి. हाय व्हाट्सअप, क्या बोल रही पब्लिक, गाड़ी बन भी पब्लिक। them down. I'm gonna take సో షరాజ్ లైట్ వేపిస్తుండ అనమాట, ఎందుకంటే మాకు పొద్దున 4 o'clock పోయేటప్పుడు కష్టమైపోతుంది. డాన్ హాయ్. సో నా బండి ఇంకా బ్రేకులు రాలేవు అండ్ ఆ పక్కకు పడేసిన అండ్ ఇక దాని హ్యాండ్ బ్రేక్ ఒకటి కొంచెం వస్తుంది. సో దాంతోనే రేపు అడ్జస్ట్ అయిపోతా. అండ్ ఇక్కడ మన డ్యూక్ కూడా ఇన్నే ఉంది. రోహిత్ భాయ్ హాయ్. ఈయన రోహిత్ భాయ్ మాత్రం చాలా సుఖం జిందాగి, ఎందుకంటే వస్తాడు చిన్న చిన్న పనులు ఉన్నాయి అంటాడు, చేయించుకుంటాడు, వెళ్ళిపోతాడు. 10 గంటలకు వచ్చిన ఇప్పటిదాకా ఊసబెట్టిరు. ఆ డైలాగ్ చెప్పు పొద్దున్నే 6 గంటలకు లేస్తా. हो गया ऑलरेडी, इसके लिए दिलीप को ऑलरेडी बोल दिया मैं, कोई गाड़ी है ना 10 बजे उठाना బా పక్కా 10 గంటల వరకు ఆపాల్సిందే. చేసుకుంటాడు వెళ్ళిపోతాడు. ప్రతిసారి చూసుకోరి ఎవరు ఉంటారా లాస్ట్ దాకా ఈయన పిలిచాడు కూడా బండ్లు ఎవరు పెడతారు లోపల, బండ్లు ఎవరు పెడతారు అది చెప్పు. అంత భయంతో చెప్పు. సో వైరింగ్ కలిపేస్తుండు, జల్దీ వైరింగ్ కలిపి లైట్ ఆన్ చేస్తే మేము కూడా చూస్తాం ఎట్లా వస్తుందో రైట్. I just పాపం ఈ మనిషిని చూస్తేనే నాకు బాధ అనిపిస్తుంది. ఇంత పని చేస్తూ మొత్తం ఇట్లా చేసినాం. go on the inside. ఇది BS4 కదా. మీరెందుకు నవ్వుతుండు అంకుల్? ఎవరు అంకుల్ ఆంటీ ఏమంటావు డాన్? డాన్ బిజీలో ఉండు, డిస్టర్బ్ చేయకుండా వారు. రోహిత్ భాయ్ కరెంట్లో వచ్చేసిండు. వేడి చేయగల లాగితే ఫోన్ కాలిపోతా, దూరం పెట్టు. సో రోహిత్ భాయ్ ఎందుకు అట్లా గరం? రోహిత్ భాయ్ చాలా గరం అవుతుంది అలా. చాలా గరం అవుతుంది, వేడి తాకుతుంది. నాకు తాకుతుంది, చెమటలు వస్తుంది నాకు. డైరెక్ట్ డాన్కి ఇచ్చేసింది అనమాట, ఎందుకంటే పొద్దు నుంచి వెయిట్ చేపిస్తుండు. ఏం చేస్తలేదు. చూపి కెమెరా చూపి. నేను చేయకుండా ఒకటే కారణం, నేను బండి చేస్తే వెళ్ళిపోతున్నాను. ఈయన వెళ్ళిపోతే డాన్ మిస్ అవుతాడు అన్న కారణంతోనే లేట్ చేస్తున్నాను చెప్తున్నా డాన్. కానీ అలా 3 పనులు ఉండే ఈయన వల్ల ఇది పెట్టు లైన్ బీ వేయకుండా ఇట్లా బీపోతుంది. సో ఇది కంప్లీట్గా స్టన్ మోడ్ అనమాట. దీనికి ఇదే క్రాష్ గేజ్. మీకు ఎవరికైనా క్రాష్ గేజ్ కావాలంటే నాకు మెసేజ్ చేయండి, మీ అందరికీ రెడీ చేయించి పంపిస్తా. దానికి కొంచెం కాస్ట్ ఎక్కువ ఉంటుంది. ఎగ్జాస్ట్ ఒకటి వేసిండు అండ్ దీనికి హ్యాండ్ బ్రేక్ అనమాట, హ్యాండ్ బ్రేక్ బ్రాకెట్ ఇది సపరేట్గా, ఈ బ్రాకెట్ మనకి అవైలబుల్ అవుతుంది. సో ఇది 2 piston ఫ్రంట్ 220 క్యాలిపర్స్ వేసినాము, 2 డ్యూక్ హ్యాండిల్ వేసినాము. డాన్ చెప్పు ఏమో చెప్తున్నావు. ఇందాక శనాథ్ ఏమో అన్నాడు, ఏమని? సారీ శిశు ఏమో అన్నాడు, ఇది BS4 కదా ఎట్లా ఆఫ్ చేస్తాను లైట్ అని. చూడు అంతే కదా, నువ్వేమో చెప్తున్నావు. సమోసాలు తీసుకురా పోగా ఆకలి అవుతుంది. ఓకే మీరు అందరూ వీడియో తీసి మేము సమోసా బిర్యానీ ఎంత క్లియర్ అందరికి కిరాక్ ఇచ్చేసినావు కదా. చిన్న బ్రేక్ తర్వాత వస్తున్నారు రోహిత్ బైక్, పొద్దున్న ఆకలిస్తుందంట. చిన్న బ్రేక్ ఒక 10 సమోసాలు తీసుకొని రోహిత్ బైక్ తినిపిస్తా. అప్పుడు కూడా వీడియో తీస్తాను కావాలంటే. కాల్ తీసుకురా మర్చిపో. ఓకే, సో బ్రేక్ తర్వాత మళ్ళీ కలుసుకుందాం. అంటిల్ దెన్ స్టే ట్యూన్. Few moments later. రోహిత్ భాయ్ ఆర్ యూ హ్యాపీ? నాట్ సాటిస్ఫైడ్. 10 సమోసాలు 10 సమోసాలు చేయలే, 5 కచోరీలు తెచ్చినాం మనం. డాన్ ఆర్ యూ సాటిస్ఫైడ్? నాకే ఒక పక్క పోవాలంటే ఇంక మీరేమంటారు? బిర్యానీ తినిపిపోయేటప్పుడు మీరే తినిపించాలి, బండ్లు చేస్తున్నా. సర్వీస్ ఛార్జ్ చేయకుండా బండ్లు చేస్తాను. సో మంచిగా ఫిట్ చేసారు, లేదు ఏలు పెట్టిరంట. ఏలు పెట్టలే, బోల్డ్ లూజ్ ఉంటాయి, లైట్ మొత్తం డాన్స్ చేస్తుంది. రన్నింగ్ మళ్ళీ లైట్ I've built walls a mile high to protect my heart. సో ఇప్పటిదాకా టైల్ ల్యాంప్ గురించి చెప్పినా కదా, ఇదే అనమాట. ఇప్పుడు దీని కనెక్షన్ ఇచ్చినాక డాన్ చూపిస్తాడు. డాన్ షరాజ్ ఏం చేస్తున్నావు?
సో యాక్చువల్గా దీనికి దమ్ము లేదు, తుడవకుండా పెట్టేసిండే, గమ్ము పోయింది. దమ్ము దమ్ము లేదంట. సో దీనికి మళ్ళీ గమ్ము పెట్టి దమ్ము తెప్పిస్తుండు. తెప్పించి ఇప్పుడు దాన్ని దమ్ముదాని అక్క పెడతాడు. I am strong, just watch me tear them down. I'm gonna tear them down. If it couldn't break your heart, is it really love? If it can't tear you apart, is it really love? అయితే నువ్వు వచ్చినావు అన్నమాట. ఇప్పుడు చాలా సేపటి తర్వాత నాకు ఛాన్స్ ఇచ్చారు, కెమెరా వచ్చేది యాక్టింగ్ చేసే చాలా సేపు తర్వాత నాకు యాక్టింగ్ చేసే ఛాన్స్ ఇచ్చారు అనమాట. వచ్చింది. సరే సార్, మాటలు ఎందుకు వింటాను అసలు? అంటే ఫ్రీ ఉంటాడు మన లెక్క బిజీ ప్లేట్ వస్తే ఇంకది బయట పడ్డాను. అరే బ్రో ఇంకలా ఇందుకే అంటారు డోంట్ మెస్ విత్ స్టాండర్డ్స్ అని. ఏ బ్రో కొత్తగా ఇవ్వడానికి యాక్టింగ్ చేసాడు. ఫుల్ ఉంది, బరువు ఉంది, పెట్రోల్ ట్యాంక్ అని. ఈ On the inside, the heart doesn't need a castle, it needs a bridge. Been too scared that I unravel. నీకు డైరెక్ట్ ఫీడ్ చేస్తా కదా కాదు లేదు చేస్తా. రాదు. చొప్పించేయి అంటే రోహిత్ భాయ్ నీ ముఖం చూస్తే జాలేస్తుంది నాకు. కొడతా అంటుండు మనకి. Many hours later. I'm gonna tear down this castle. God, I am trying now. ఏది చెత్త నాలకు చెత్తకుండా I just realized I've built walls a mile high to protect my heart, but now I'm all alone, stuck on the inside. The heart doesn't need a castle, it needs a bridge. Been too scared that I unravel. Brick by brick, I built these walls. Now I know that I am strong. Just watch me tear them down. I'm gonna tear them down. If it couldn't break your heart, is it really love? If it can't tear you apart, is it really love? Just watch me. సో రోహిత్ భాయ్ కోసమో కష్టపడి చేతులంతా ఇట్లా వేసుకున్నా. అండ్ ఆయన మాత్రం వీడియో చేస్తుండు. అండ్ ఇంకేం చెప్దాం. సో అయిపోయింది. నా బండికి ఇంకా బ్రేక్ రాలేదు. సో హ్యాండ్ బ్రేక్ ఒకటి కొంచెం పని చేస్తుంది. దాన్ని అట్లా అడ్జస్ట్ చేసుకోవచ్చు రేపు. ఒకవేళ రాలేదంటే పక్కకు పెట్టేసి కూర్చొని బ్లాగ్ షూట్ చేసుకుంటా కూర్చుంటా. అండ్ సరాజీ బండి అయిపోయింది, రోహిత్ భాయ్ బండి అయిపోయింది. సో గాయ్స్ వీడియో ఎట్లా అనిపించింది? అండ్ రేపు ట్రాక్ డే వీడియో కూడా దీంతో కలిపేయా. ఇది అది సపరేట్ చేస్తాను అనమాట. లైక్ కరో, షేర్ కరో, సబ్స్క్రైబ్ కరో. సో గాయ్స్ వీడియో ఎట్లా అనిపించింది? వీడియో కనుక నచ్చితే లైక్, కామెంట్ అండ్ షేర్ కంపల్సరీ చేయండి. అంటిల్ ద నెక్స్ట్ టైం స్టే ట్యూన్, స్టే సేఫ్. మీరు వీడియో కానీ గట్టిగా షేర్ చేస్తే ఇందాక మేము కచోరీ తిన్నాం. కచోరీ కానీ బిర్యానీ చేయగలుగుతాం. సో డాన్ ఏమంటుందంటే మీరు వీడియోస్ అనే గట్టిగా షేర్ చేస్తే కచోరీ సమోసా కాదు డైరెక్ట్ బిర్యానీ తిందామంటాడు. బిర్యానీ తిందామంటారు. సో అది మీ మీద ఉంటుంది. స్టే ట్యూన్. అంటే ఎవరెవరు హైదరాబాద్లో ఉంటారో వాళ్ళకి బిర్యానీ క్యాన్సిల్, ఎవరెవరు బయట ఉంటారో వాళ్ళకి హైదరాబాద్ బిర్యానీ కన్ఫర్మ్. సో గరా నాకు అర్థం కాదు గరా. సో మీ అందరికీ డాన్ ఏమో చెప్పాలనుకుంటున్నాను. అయ్యి బాబు ఇందాక ఆకలేస్తున్నాను చెప్పి కచోరీలు తిన్నాం కదా. అయ్యే టైం బాగా కచోరీలు తిన్నాం. మీరు కానీ అందరికి పంపించారనుకో
పలా తిందాం పలా పలా Be more